연기나 좀만 참아. 달려. 닭가슴살 줄 테니까. 와. 불 대박이다. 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 왔다. 됐다. 대박이다 진짜 이거. 자, 오늘은 아침부터 이렇게 라면을 끓였는데 너무 춥고 날씨도 흐리고 해갖고 오늘 열라면 한번 먹어보려고 장작불 지펴갖고 이렇게 라면을 끓였습니다. 한번 먹어볼게. 저만 먹으면 그러니까 삼촌이도 닭가슴살 한 개 주겠습니다. 야! 잘 먹겠습니다. 빠질 수가 없지. 자, 한 모금 하고. 열라면 4개입니다 이게. 찬찬히. 너무 진짜 맵다 이거. 와. 야, 오징어 나오면 먹겠는데 살벌한데 이거. 이건 사람 잡는 라면이네. 진짜 맵다.
야, 이 라면이 뭐 이렇게 맵냐? 와, 이거 틈새 라면보다 매운 건가 이게? 아, 매워. 아, 매워도 맛은 있다. 없어. 뭐지? 4개인데 면 다 먹었습니다. 밥을 좀 말아야 될래나? 면을 다 먹은 것 같아요 지금. 다 먹었어? 이렇게 지금 이렇게 아침 시간인데 참 이렇게 먹을 수 있는 것도 좋긴 하지만 여러분들 대신 이렇게 또 아침 시간에 이렇게 술도 먹고 남들 못하는 이렇게 캠핑 느낌도 내가면서 라면도 먹어드려야지 또 방송을 보시니까 제가 대신 오늘은 이렇게 즐기도록 하겠습니다. 그리고 이 채널 멤버십이라는 게 있어요. 여러 가지 멤버십이 존재하지만 그래도 하나 가입해 주시면은 제가 이렇게 지속적으로 먹는 데 도움이 되지 않을까 싶습니다. 앞전 영상 댓글 중에 뭐 하루에 한 끼만 먹냐 뭐 이런 얘기가 있으신데 이거 먹고 또 이따 또 먹습니다. 낮에도 먹고 저녁 때 먹는 거는 뭐 안 찍으니까 하루 종일 먹는 거를 좀 브이로그로 한번 담아볼까 싶기도 합니다. 저녁 때 일 끝나고 이제 또 술을 먹기도 하고. 이 라면이 소리가 저절로 나오네.
면은 다 먹었고요. 밥 한 그릇 말아서 먹겠습니다. 야, 국물까지 먹으면 더 맵다. 근데 이게 무작정 매운 게 아니라 맛있게 매워. 그러니까 계속 입에 들어간다. 술병이 빵꾸 났네. 이렇게 장작불 펴갖고 신라면 덜에드 4봉지 그리고 소주 한 병 잘 먹었습니다. 여기까지 먹을게요.